낭만 대통령의 문학 토크 시간입니다. 라파리 클래스 대표로 한 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법 띄어쓰기 우리말 코너, 글 교정 코너, 표현 기법, 명작 감상 코너로 이어집니다. 네. 망명가다, 망명가다, 망명길, 도망길, 유학길, 항해길, 여행길, 취재길, 답삿길, 귀갓길, 하굣길, 망명도생, 망명오다, 망명가다. 네, 맞춤법 띄어쓰기 우리말 코너 망명가다, 망명길, 도망길, 유학길, 항해길, 여행길, 취재길, 탑쌓길 사이셔도 있어요. 귀갓길 사이셔도 있어요. 하굣길 사이셔도 있어요. 망명도생, 망명 띄고 오다, 망명 띄고 가다. 맞춤법 띄어쓰기 우리말 코너였습니다. 비밀을 시작하는 계절, 비밀을 시작하는 계절. 세상에 태어나 처음 안겨본 계절. 삶의 시작은 깊은 가을로부터야. 그땐 마법 같은 비밀의 약속, 시작하기로 했지.
시초과자는 초가을에 나들이 나선다. 제목이 여행이 아니라 나들이다. 참으로 정겹다. 마실 다니는 느낌이 들어 좋다. 시저화자는 그 느낌을 살짝 설렘으로 들뜬 마음 가을 밟는다라고 표현하고 있다. 설렘만큼 삶의 무늬를 화사하게 수놓을 수 있는 게 또 어디 있을까? 설렘은 하루가 아무리 힘들어도 버티고 나갈 수 있게 만드는 마력 같은 힘이 있다. 한 대박의 눈물이 등을 후려쳐도 설렘만 있으면 다시 등을 꼿꼿이 세우며 일어설 수 있다. 그래서 설렘이 있으면 거리를 피해야 하는 해질녘도 들떠 선홍빛으로 물드는 것이다. 그 설렘을 안고 시적 화자는 가을을 밟는다. 밟는다에서 벌써부터 낙엽의 바스락거리는 소리가 들리는 듯하다. 길을 나서는 설렘과 함께 들뜬 마음이 뒤따른다. 단양 팔경길 무릎 통증 때문에 길가에 쉬었다 간다. 하지만 설렘이 있어 힐로 길을 감상한다. 길가에 앉은 시적 화자는 아름다웠던 청춘의 그 거리를 걷고 한입 한입 피어났던 첫사랑의 표정을 다시 읽어내기도 했을 것이다. 한때 젊음의 심장을 불타오르게 했던 그 뜨거운 발자국을 추억하기도 했을 것이다. 드넓은 강, 거기서 만난 역사의 뒤안길, 어린 단종의 아픈 길, 주인 없는 발바꿈들까지 만난다. 서러움을 껴입고 먼 길을 떠났을 역사의 뒤안길이 매만져져서 문득 숙연해진다. 올레길 옆 바위틈에는 부처손이 피어있다. 관찰과 이미지가 만나 깔끔한 시 한 편을 완성해내고 있다. 설명이나 설득하지 않고 이미지만으로도 얼마든지 시에 특질적으로 향해 갈 수 있음을 입증해주는 시를 만나 행복하다. 시적화자는 꽃무릇과 인연을 엮어 관찰한다. 꽃무릇과 수선화과 속하는 알뿌리 식물로 우리가 흔히 아는 상사화랑 한 집안 식물이다. 봄철에 나오는 잎이 6kg에 마른다. 8월에 꽃대가 올라와 다시 가을에 꽃을 피우기에 가을 전령사로 불리운다. 꽃과 잎이 각각 따로 피기에 꽃말은 이룰 수 없는 사랑. 꽃말은 이룰 수 없는 사랑. 이룰 수 없는 사랑. 슬픈 추억. 슬픈 추억이다. 그래서일까? 꽃물을 해서 슬픈 냄새가 난다. 빗소리 자박하며 들리는 자박자박. 빗소리 자박자박 들리는 가을밤의 안색이 아프게 다가온다. 가을볕이 들어와 온 산의 표정들이 환해도 무너지는 아픔으로 불 깨우는 꽃물은 쓸쓸한 말투처럼 찬바람은 불어오고 아무리 노력해도 닿을 수 없는 그리움 때문에 꽃물이 저리 붉은 걸까? 활짝 핀 아픔을 부르는지 행운인지 꽃빛으로 매달고 발그레한 안색으로 피어나는 꽃무릇의 뒤안길이 보이는 듯하다. 그리움에는 치사량에 가까운 슬픔을 견뎌야 하는 고통이 따른 것인지 꽃무릇이 핏빛처럼 붉다. 바람이 스쳐 지나가고 꽃비가 사방으로 휘날릴 때 시적화자는 길목 서성인다. 외진 산기슭 외진 산기슭에 피어난 꽃무릇 어둠 밀어내며 도들볕 아래 피어나 상그리 웃는 꽃 지난 사랑을 상징하는 듯하다. 이루지 못한 인연 때문에 슬픈 곡조가 흐른다. 이 곡조는 이윽고
새벽 이불소리로 변한다. 눈물에 젖을수록 님이 오는 길은 더욱 붉은 옷 입는다. 꽃물에서의 시적 형사가 아주 자연스럽고 상큼하다. 새로운 각도로 바라보며 음미하는 시선이 싱그럽다. 시의 특질을 갖추고 있어 흐뭇하다. 산기슭 산기슭 진화 산기슭 진화 편안 꽃물은 한 번도 본 적 없던 풍경 뒤따르던 삶의 무게 그 문턱 앞에 선다. 걱정이 미소 없는 얼굴을 한다. 심호흡 크게 한번 몰아쉬며 커다란 링거 높이 올라 한 방울 한 방울 하얀 줄 타고 내린다. 괜찮아 다독거린다. 회색 복도를 절룩거리며 젖은 마음 보이지 않는 눈물 자국 감춘다. 숨이 멎는다는 건 의지와 상관없이 움직일 수도 없다. 어떤 시간과 공간 오고 가며 잠이 온다. 꿈속에서 헤엄친다. 도망갈 구멍은 영영 보이지 않는다. 시적 화자는 입원실에서 자기 자신을 내려다보며 사색에 잠겨있다. 앰뷸런스는 한 움큼의 다급함을 싣고 오고 응급실과 입원실을 전전하며 다시 피어날 이름인지 흩어질 이름인지 알 수 없는 슬픔들이 병실 복도를 걷고 있다. 그 모습들을 시적화자는 한 번도 본 적 없던 풍경, 뒤따르는 삶의 무게라고 말하고 있다. 입을 틀어막은 낯선 아픔이 느껴진다. 그 모든 풍경들도 도망가고 싶지만 병명에 발목이 묶여 움직일 수 없다. 그런 마음을 시적화자는 걱정이 미소 없는 얼굴을 한다. 라고 표현하고 있다. 병실 어디에선가는 한 움큼의 울음이 툭 떨어져 병원 복도를 힘없이 돌아나가고 향을 올리는 얼굴들이 서로를 끌어안고 울먹일 것이다. 울먹인다. 그런 울음을 아는 시적 화자는 뒤따르던 삶의 무게가 더 이상 고단하지 않게 심호흡 한번 몰아쉬고 용기를 내고 싶어한다. 하지만 자꾸만 움츠려 든다. 벚꽃이 피는 소리도 울음으로 들리고 봄날의 고장도 울음으로 들려 아프다. 미소 없는 얼굴로 심호흡 몰아쉬며 링거를 맞는다. 스스로 다독거려 보지만 마음은 절룩거린다. 속으로 눈물이 흐른다. 의지와 상관없이 움직일 수 없는 공간 속에서 잠이 든다. 꿈속에서나마 헤엄치며 탈출구를 찾지만 실패한다. 입원실에서 만나 감성을 포장 없이 전달하고 있다. 시의 특질 중 하나가 바로 이런 색다른 감성을 이미지로 구현하는 것이다. 그 감성을 만난 독자는 미리 체험한 감성으로 보다 풍요로운 느낌과 시야를 확보할 수 있는 것이다. A4 용지 한 박스 샀어. 이곳에 담아야 할 사연들 생각하지. 형광펜으로 봄 소식 전할 제목들. 하얀 종이 위에 옮기면 되는 것이야. 한 줄에는 누구 이야기들, 한 줄에는 나의 인생사들, 한 장은 봄꽃 장식에 꽃색깔 어우러져 춤춘다. 한 박자 한 박자 빙글빙글. 춤 사이 격해질수록 쏟아지는 그리움. 한 손에 쓰다만 속마음 채우며 신기하게 벽지 안으로 모여든 시어들. 피식 입꼬리 길게 늘어지고 이 밤의 끝은 어디 있을까. 시적화자는 문구점에 들러 시 창작을 떠올린다. A4 용지를 한 박스 사며 들뜬 시적화자의 마음이 엿보여 즐겁다. 종이라는 흰 공간을 설렘으로 인식하는 시적화자가 세상 멋지다. 종이 위에 꿈꾸는 희망의 얼굴을 그리고
그리운 사랑의 표정을 나열하며 즐거워한다. 막막한 벽 앞에서 힘들었던 좌절과 절망을 흰 공간 위에서 멋지게 결별하기도 할 것이다. 결별하기도 한다. 그렇게 멋지게 흰 공간을 수놓을 것이다. 수놓는다. 흰 공간이 따스하고 황홀한 잠과 몸으로 너스레를 떨며 행복해 한다. 흰 공간은 단순한 평면이 아니다. 삶의 뒤안길을 돌아보며 내일의 목소리를 즐겁게 낼 수 있는 곳이다. 종종 거리던 걸음도 내려놓고 즐거운 예감을 낳을 수 있는 곳이다. 그런 시초과제의 마음을 한 장은 봄꽃 장식해 꽃색깔 어우러져 춤춘다. 한 박자 한 박자 빙글빙글 춤사위 격해질수록 쏟아지는 그리움이라고 표현하고 있다. 발랄하고 명랑한 감성이다. 형광펜으로 봄소식 전날 제목 하얀 종이 한 장은 어느 누구의 인생사와 나의 인생사, 한 장은 봄꽃, 한 장은 틈사이와 그리움, 한 장은 땀한 속마음. 그러다 모이던 시어들 이윽고 입꼬리가 피식하며 길게 늘어진다. 벌써 밤새워 시 창작하고 있는 자신을 내려다본다. 인생의 여백에 시를 창작하며 살아가려는 시적 화자의 의지가 돋보인다. 이는 독자가 전달되어 은은한 향기를 풍긴다. 독자에게 전달되어 인생 중에 가장 소중한 길 중 하나인 시창자의 길을 안내하고 있어. 허구로 퍼져가는 목소리, 발바닥 떨어지지 않는 자세, 큰 플라타나스, 허리춤에 얼굴 묻고 혼잣말로 주문해온 아이들은 우르르 움직이며 솜덩이 되어 제자리에서 손살에 친다. 자신들의 그림자 밟으며 숨 참는다. 낙엽들이 벼랑 끝 바라본다. 살아남은 아이 등뒤로 다가간다. 설렘이 머리 위로 내려앉는다. 다시 열고 돌아보지 못한 그는 얼음공주 되어버린다. 등을 깨안는다. 그때부터 게임의 법칙은 벽에 주렁주렁 달린다. 안녕. 외침이 저녁 골목 안 연기처럼 보인다. 시적화자는 술래잡기 그림을 그리고 있다. 어떻게 보면 사는 일이 모두 술래잡기인지도 모른다. 꿈꾸는 미래의 모습을 찾기 위해 오늘도 우리는 스스로 술래가 되어 동분서주한다. 누구에게는 꿈꾸는 미래가 경제적인 안정일 수도 있고, 경제적인 안정일 수 있고, 사랑일 수도 있을 것이다. 저마다 의미를 부여하는 가치를 찾기 위해 나간다. 꼭꼭 숨어라 머리카락 보인다라며 시작하는 술래잡기 놀이가 허공으로 퍼져가는 목소리, 땅바닥에 떨어지지 않는 자세, 큰 플라타나스 허리춤에 얼굴 묶고로 표현되어 있다. 술래잡기 하듯 꼭꼭 숨기 위해 플라타나스는 허공에서 초록으로 잎을 넓히고 아이들은 숨기 바쁘다. 술래에게 들키지 않으려고 아이들은 자신의 그림자를 밟으며 숨 참는다. 살다 보면 우리도 술래라는 아픔에 들키지 않으려고 자신의 그림자 같은 슬픔을 끌어안고 웅크리며 긴긴 밤을 견디기도 한다. 술래라는 절망에 붙잡히면 희망이 죽고 내일이 죽고 따스한 감성이 죽기 때문에 우리는 숨을 참으며 견디는 것이다. 이 시는 술래잡기 놀이가 시작되어 목소리가 허공으로 퍼져가면 큰 플라타나스 허리춤에 얼굴 묻는다. 혼잣말, 손사래, 참는 숨, 그림자, 낙엽들, 벼랑 끝 그리고 설렘이 여러 감성의 물감이 되어 시심을 색칠해 나간다. 그러다가 어느 순간 얼음공주가 되어버리기도 한다. 벽에 주렁주렁 달리는 게임의 법칙, 안녕이라는 외침과 헤어지는 골목 안이 그려져 있다. 이미지와 상징으로 버무려져 어린 시절 술래잡기의 세상이 펼쳐지고 있다. 간결하고도 군더더기 없이 꾸려가는 이미지 구현이 멋지다. 열공하는 실업자, 시금틀틀한 담배 냄새, 치렁치렁 벽지에 붙는다. 승리의 함성 꿈꾸지. 어머니는
관중들의 건너방 초록색 그라운드 손뼉치며 홈런 날아가는 공을 본다. 시초과자는 어느 청년의 방을 들여다보고 있다. 제목이 넓은 의미의 광장이 아니라 방이다. 개인이 머무는 공간 중에서 가장 작은 공간이 방이다. 방의 이미지는 실업과 연결되면서 가침으로 다가온다. 답답한 현실을 벗어나고 싶지만 그럴 수 없는 상황이 고스란히 읽혀진다. 첫 행에서부터 열공하는 실업자라고 표현하고 있다. 열공한다의 의미는 취업을 열공한다. 열공한다의 의미는 취업을 한 직장인과 더 잘 어울릴 법한데 실업자가 열공한다고 한다. 취업하기 위해 열공하고 실업으로 인한 낙담과 좌절로 열공하고 불안한 현실 때문에 열공한다. 열공이 찬란한 아픔으로 다가오지만 열공이 찬란한 아픔으로 다가오지만 열공이 찬란한 아픔으로 다가온다. 멋진 표현이다. 시는 이렇듯 여러 감성을 열어놓을수록 좋다. 열심히 공부하는 실업자의 방에는 아픔이 많아 시큼털털한 담배 냄새가 가득하다. 이 냄새는 벽지에 치렁치렁 달라붙어 있다. 벽지에 담배 냄새가 덕지덕지 붙어 있지만 청년은 승리의 함성을 꿈꾼다. 아들의 취업을 응원하는 어머니도 승리의 함성을 꿈꾼다. 매번 승리의 함성을 꿈꾸는 방, 그 건너방에는 초록색 그라운드가 있다. 거기엔 어머니의 시선이 놓여있고 손뼉치며 날아가는 홈런이 있다. 어머니는 관중들의 건너방 초록색 그라운드에서 시의 맛깔스러움이 느껴진다. 그라운드라는 표현에서 시의 맛깔스러움이 느껴진다. 시의 풍미가 깊다. 시는 이렇게 다가와야 한다. 멋지다. 절묘한 시의 빛까지 눈길을 끈다. 실업자의 일상과 실업에서 탈출하고 싶어하는 열망이 교차하며 미묘한 정서의 색깔을 이미지로 덧입혀 놓고 있다. 짜그라진 창고, 헛간한 허수아비 어깨 위로 곡소리 흔들거린다. 여물 먹는 손은 간 곳이 없다. 찬바람이 지나간다. 그리움이 흰눈처럼 펑펑 온다. 문턱에 새겨진 손길, 사진 한 장, 도란도란 이야기꽃에 겨울밤 깊어가고 휘영청 달림이 소식 전하래 덩그러니 지붕에서 마당까지 내려와 그림자만 보인다. 시초 화자는 고향집 전경을 그려놓고 있다. 고향집은 늘 마음에 의지처지만 아무도 없는 빈 고향집은 쓸쓸해 안타깝다. 찬바람에 장기침 쿨럭대던 늙은 감나무 추운 겨울로 홀로 버티고 있는 것처럼 애잔하다. 수많은 가지를 뻗어 초록을 키우고 감을 매단 감나무가 수심 가득한 얼굴로 겨울을 넘기고 있는 것처럼 빈 고향집은 적막하다. 시조 화자의 어린 시절 고향집은 여울 먹은 소가 있고 따스한 저녁에 따스함이 있고 가족들의 정이 담뿍 들어 있었을 것이다. 하지만 어느 순간 짜그라진 창고, 헛간한 허수아비 어깨 위로 곡소리 흔들거리고 있다. 빈 고향집의 안타까움을 곡소리로 표현하고 있어 더 애잔하다. 준일은 고향집은 그리움이 짙어 퇴행성 관절염에 걸리기라도 한 것일까. 창고마저 짜그라져 있다. 여울 먹던 손은 없고 찬바람만 지나가고 있다. 몰려온 그리움이 흰 눈처럼 펑펑 울고 있고 문턱에 새겨진 손길과 사진 한 장은 이야기꽃을 피워낸다. 깊어가는 겨울밤 휘영청 달이 떠올라 마당까지 달빛을 내려보내고 있다. 상큼한 이미지들이 각연마다 배치되어 있어 시의 맛과 멋을 살려놓고 있다.
역시 시는 이미지인 듯, 이미지 입체화가 시의 본질인 듯 그런 느낌이 들게 하는 시라서 더욱 좋다. 사라지는 가는 것들, 가난하던 시절의 만남, 미소 끝은 잃어버린 기억 찾는다. 목마름 허덕이던 둘만의 우정, 눈물까지 품는다. 부러진 날개 아픔 붙잡고 탁자 위로 술잔 기울인다. 골목한 발가운 햇살이 눈부시다. 취객들의 밤새 마신 흔적들, 별빛들이 사라지지 않고 술에 취한다. 모든 이의 눈물이 한 방울의 꽃이라면 좋겠다. 시적화자는 어느 날 골목 안에서 취객들이 밤새 마시는 흔적들을 목격한다. 뭉텅이째 풍 뭉친 아픔이 목에 걸려 내려가지 않는 취객들이 술로 아픔을 달랜다. 그 소리를 내며 술과 함께 목젖을 타고 내려간 아픔들이 취기를 돋운다. 마셔도 흑이진 아픔들이 다시 술을 부르고 자정을 넘긴다. 한 잔의 서름을 마시면 궁색한 낭만에 빠져드는 대작은 밤새는 줄 모른다. 안주는 외로울수록 맛있는 법이어서 젓가락이 가는 것마다 입에 찰싹 달라붙는다. 주량과 관계없이 술잔은 기울고 겹겹으로 쌓이는 연민은 취한다. 술병을 따는 자잘한 소음들이 능숙하게 술잔 속으로 들어가면 하루를 걸어온 말들은 수다를 껴입고 입에서 귀까지 흘러 들어간다. 그런 풍경들을 시적화자는 이렇게 표현하고 있다. 생의 날개가 부러질 때까지 얼마나 많은 눈물을 흘렸을까. 버티고 일어서며 다시 날아보려고 부단히 노력했을 텐데 이제는 그 날개가 부러져 날 수 없다. 그 아픔 때문이었을까. 술잔을 기울이는 넋두리가 아프게 다가온다. 골목에는 별빛들이 사라지지 않고 술에 취해 있다. 거기서 가난한 시절을 만난다. 잃어버린 기억, 목마름으로 허덕이던 우정도 만난다. 눈물까지 품다가 부러진 날개 아픔 붙잡고 탁자 위로 술잔 기울이기도 한다. 그때 하나의 소망이 안겨온다. 모든 이의 눈물이 한 방울의 꽃이라면 좋겠다라는 넋두리, 참으로 아름다운 넋두리다. 여기서 만나는 감성 하나, 어쩌면 이게 우리의 성장통이 되지는 않을까. 12달 벽에 그림 그리며 논이는 숫자들, 살며시 밤하늘 몇 개의 별들이 깜빡깜빡, 희미해진 가로등불이 밝아오는 새벽 맞는다. 동그라미에는 무슨 의미, 그날 내 손과 발이 종종거림친다. 통장 잔고도 확인한 뒤 전화 안부로 설렘을 안는다. 나이 들면 들리지 않는 나의 목소리, 벽과 벽 사이 화공으로 외침한다. 우체통에 접힌 나의 이력서, 1년 지나고 이맘때쯤 펼쳐 빨간 펜으로 다시 그려봐야겠다. 또다시 너를 안아주면서. 시적화자는 달력에 대한 사색에 빠진다. 달력으로 나열된 숫자 안에서 우리는 한 발짝 벗어날 수 없다. 숫자를 신고 숫자를 입고 숫자로 잠자는 달력의 운명. 그 운명이 개인과 나라, 사회와 나라를 좌지우지한다. 새해 첫날과 함께 우리는 숫자로 달린다. 1부터 30일을 방목하며 우리는 살이 찌고 졸업하고 결혼을 한다. 숫자들이 한데 모여 사는 달력이 어쩌면 생로병사를 결정짓는지도 모른다. 달력의 저 숫자에 우리의 문드러진 아픔이 깃들어 있고 어머니의 등급은 하루가 새겨져 있다. 아픔이든 기쁨이든 숫자로만 기록하는 저 달력. 달력은 평생을 달려도 1부터 30일을 벗어날 수 없으면서 우리를 지배한다. 숫자가 지칠 때까지 1년을 달리고 새로운 숫자로 다시 충전하여 달력은 또다시 1년을 달린다. 1년 12달 내내 벽에 그림 그리며 논이는 숫자들, 깜박이는 밤하늘 별들, 새벽 흐려진 가로등불, 손과 발이 종종거림치게 하는 동그라미, 설렘 아는 전화안부, 벽과 벽 사이 허공으로 외침하는 목소리, 우체통에 접힌 이력서 등과 만나 애틋한 정감을 나눈다. 묵은 달력을 접고 새 달력을 펼치며 시적화자는 다시 계획을 세우며 얘기한다.
그 마음을 우체통에 접힌 나의 이력서 1년 지나고 이맘때쯤 펼쳐 빨간 펜으로 다시 그려봐야겠다. 또다시 너를 안아주면서로 표현하고 있다. 달력과 인생에 대한 새로운 접근, 새로운 각도, 새로운 시선, 새로운 해석의 눈길을 끈다. 시를 쓰면서 살아가는 삶이 왜 소중한지를 알게 해주는 시, 성숙의 길로 안내하는 깃발이 보여서 좋다. 숨을 곳이 없다. 밤새 이곳에 있었다. 찬바람이 지나간다. 가을이 오면 여행지 없는 길 떠난다. 기울어진 추 따라 또 다른 하루 살아간다. 나이 탓을 해 다리도 아프다고 해. 비뚤어진 시선이 딱딱 몸 따로 마음 따로 곱게 물든 길 걷는다. 시적 화자는 인생의 비상구를 찾아 설정한다. 비상구에 4년전이 들은 건물이나 자랑 등에서 평소에는 닫아두었다가 긴급한 사태가 있을 때만 열어서 사용하는 출입구다. 살면서 절망에게 붙들려 하루가 가고 한 달이 가고 절망으로부터 도망가고 싶다. 도망가고 싶을 때가 있다. 나만의 비상구가 있다면 그곳으로 달려가 문을 열고 탈출하고 싶다. 숨을 움켜쥔 아픔들을 벗어던지고 좌절의 심장을 내려놓고 다시 새로운 나를 만들고 싶다. 아픔으로부터 탈출한 최후가 화사할 수 있도록 비상구를 찾아 다시 시작하고 싶다. 오늘과 내일의 경계에서 슬픔과 기쁨의 경계에서 어둠과 아침의 경계에서 비상구를 찾아 문을 열고 나가고 싶다. 이 시는 숨을 곳이 없고 찬바람일 때, 가을 여행 떠나며 시작한다. 뚜렷한 목적지도 없다. 기울어진 추탈 하루를 보낸다. 나이 탓, 아픈 탓, 다리 탓, 비틀어진 시선이 여행을 방해한다. 몸 따로 마음 따로 성가시다. 그런데도 몸과 마음은 함께 곱게 물든 길을 거닐며 여행의 한때를 보낸다. 매일 반복되는 답답한 현실, 치열한 현실 속에서 유일한 여행이 돌파구를 열어주고 있다. 이는 시적하자는 비상구라 여기는 듯하다. 삶 속에서 발견한 비상구, 이게 있어 그나마 인생은 살만하지 않겠는가. 오늘은 소리 크기를 표시하는 단위를 생각한다. 차들의 소음 빵빵, 모이 찾아 파닥거리 날겠지 작은 부리로 짹짹, 내 주머니 속상한 짤랑짤랑. 언제나 내 손길과 함께 늙어가다. 마트에서 물건의 대가로 카드 익히는 소리 찌직, 소리 꼬부라진 소리 내 귓가에 차츰 익숙해진다. 한 달 전 심심풀이 윷놀이 10원짜리 말을 세워 놀이 흥미진진하던 밤, 희뿌연 먼지 털며 당당하게 쓰임새 추억 녹이며 살아가는 사람들의 평범한 소리, 이 소리들을 담기 위해 지불해야 할 게 너무나 많다. 나는 이 소리들을 안고 매일 밤 곤히 잠이 든다. 시적화자는 동전을 통해 서민의 삶을 생생히 그려놓고 있다. 시의 출발이 좋다. 동전을 소리 크기로 표현하는 단위를 생각한다며 시의 문을 열고 있다. 어쩌면 우리는 1원의 소리, 10원의 소리, 100원의 소리, 500원의 소리를 씨 뿌리고 수확하며 살아간지도 모른다. 여러 세대를 건너 이어온 동전의 소리, 농사법으로 소리를 수확하기 위해 아침부터 밤까지 일하는지도 모른다. 소리 농사를 잘 짓기 위해 좋은 학교에 들어가고 좋은 곳에 취직해서 짤랑짤랑 반짝이는 소리를 수확하는지도 모른다. 때로는 수확하는 소리가 잘 여물지 못해 형편이 어렵기도 하지만 다시 힘을 내어 소리 농사를 짓는다. 평생을 소리에 젖으며 소리에 기울이며 살아간다. 먼저 이 시는 동전의 소리를 차와 새들과 비교한다. 차들은 빵빵거리고 작은 새들은 짹짹거리고 서민들의 주머니는 짤랑거린다. 마트에서 카드 읽는 소리 찌릿거리고 술취에 꼬부라진 소리, 심심풀이 윷놀이 소리, 추억 녹이며 살아가는 서민의 소리, 이 소리들이 밀려온다.
이 소리들을 담기 위해 지불해야 할 것이 너무나 많지만 시청자는 매일 밤 이 소리들을 안고 곤히 잠이 들곤 한다. 청각 이미지들을 모아 이미저리 동산을 만들고 거기서 서민의 여왕과 정서를 살며시 얹어놓고 있다. 여기서도 감성의 세계를 파헤치는 시의 특질을 만날 수 있어 상쾌하다. 봄에 들어서자마자 온 천지 꽃들이 분내음 날린다. 노랗고 진한 분홍빛 사에 남고 화산처럼 쏟아낸다. 설렘으로 창문 열고 활짝 웃는 동안 담쟁이 넝쿨이 벽 타고 느린 달팽이처럼 기어오른다. 꽃들도 폭죽되어 오고 가는 사람들 그 사이로 흔들리는 봄. 매듭은 영원히 여전히 풀리지 않아 결국 이 봄 보내고 만다. 여기서 봄이 들어선 세상 4월에 대한 고찰을 하고 있다. 시한부 한자 같은 계절 환자 같은 계절에도 희망이 있는지 봄이 오고 있다. 불치평 같은 날들에도 웃음이 찾아든 봄이다. 날들에도 웃음이 찾아드는 봄. 어둡고 나뭇가지 시야가 연두빛으로 밝아지고 산마루 위에서 조그리 앉아 있는 키 작은 나무에도 봄물이 오르고 있다. 골목마다 봄날이 들어차 따스하다. 바람의 패부 깊숙이 스며든 살랑살랑 봄기운이 완연한 4월이다. 온 사냐가 꽃빛을 팡팡 터뜨리며 아침부터 밤까지 난리법석이다. 화사한 봄날로 진입하는 저 4월이 뜨겁다. 꽃들이 분내음 날리는 온천지 쏟아지는 노랗고 진한 분홍빛 사연들 설렘으로 여는 창문 벽 타고 기어오른 담쟁이 넝쿨 오고 가는 사람들 사이로 흔들리는 봄 그 봄이 아름답다. 하지만 여전히 풀리지 않는 매듭이 있다. 이게 시적 화자의 마음이다. 어떤 매듭이 풀리지 않아 불편한 걸까? 떠나버린 첫사랑일까? 이루지 못한 꿈일까? 아직 찾지 못한 내일의 방향일까? 구체적으로 풀리지 않는 그 매듭에 대해 말하고 있지는 않지만 답답한 심정이 느껴진다. 봄은 매듭을 풀고 4월로 진입하는데 시적 화자는 아직 그 매듭을 풀지 못해 봄은 매듭을 풀고 4월로 진입하는데 시적 화자는 아직 그 매듭을 풀지 못해 자신의 봄날로 진입하지 못하고 있다. 결국 이 때문에 인생에서 다시 올 수 없는 소중한 봄을 그냥 흘려보내고 만다. 그 아쉬움과 안타까움이 시 속에 질펀이 깔려 있다. 이처럼 김전자 시인의 시 속에는 작지만 소중한 감성들, 비록 여리고 보잘것없지만 우리 인생에서 귀한 감성들, 그냥 흘려보내는 것들이지만 하찮게 이길 수 없는 감성들이 여기저기 깔려 있다. 이 감성들이 파노라마처럼 펼쳐져 우리 가슴에 잔잔한 여운을 안겨준다. 이 여운, 이 감성을 이미지 구현으로 시적 형성해내고 있다. 그러면서도 기시감이 들지 않게 새로운 시선, 새로운 각도, 새로운 해석을 통하여 사물을 바라보고 있다. 그 해석은 우리의 굳어있는 고정관념을 깨뜨리고 참신하고 신선한 체험을 하도록 해주고 있다. 즉 낯설 이야기를 통해 사물과 인생과 일상을 해석하여 새롭게 해석하여 매번 참신한 느낌을 만질 수 있도록 해놓고 있다. 짧지만 응축미를 통해 인생관과 감동의 세계에도 손잡을 수 있도록 안내하고 있다. 이따가 만나는 감동의 전율도 독자들을 행복하게 해준다. 살아가면서 미처 발견하지 못하고 느껴보지 못했던 것들을 만나 탐소 나누고 깨닫고 공감할 수 있어서 좋다. 이런 의미방울들
음입방울들이 사색이 잔에 모아져 한 잔 마시고 갈 수 있다면 시의 특질과 시의 방향 매우 긍정적이지 않을 수 없다. 이러한 요소들을 고루 갖춘 김전자 시인의 시들에 박수를 보내고 싶다. 박수를 보낸다. 앞으로도 좋은 시들을 창작하여 제2, 제3의 시집을 펴내길 바란다. 여생 동안 즐거운 시쓰기, 행복한 시쓰기를 일상에 끼워넣어 후회 없는 삶을 꾸려가길 부디 하루하루 보람차고 알찬 시간들로 가득 차길 소망한다. 기분 좋은 서늘바람이 솔솔 부는 가을밤에 네, 0717님 교수님 안녕하십니까? 문의들 반갑습니다. 본매님 교수님 안녕하세요. 재호님 교수님 안녕하세요. 본매님 고향집 전경을 실감나게 잘 그려져 있어 감동입니다. 0717님 교수님 수고하셨습니다. 편안함 되세요. 본매님 독자의 마음도 추억으로 다가가 옛날이 그리워지고 공감입니다. 재호님 지난해 시절 잘 표현했습니다. 본면님 교수님 멋진 평설 실감납니다. 재호님 교수님 수고 많으셨습니다. 본면님 교수님 편한 밤 되세요. 재호님 교수님 편한 밤 되세요. 네, 여러분도 편안한 밤 되시기 바랍니다. 그리고 3년 내에 꼭 3배 이상 재산이 모아질 겨 믿습니다. 그리고 올 내에 전국구 문학상 2~3개 이상 꼭 받게 될 겨 그리고 127세까지 건강 장수할 겨 믿습니다. 마무리로 낭만 대통령의 작곡 한 곡 들려드리면서 오늘 마무리하겠습니다. 여러분 안녕. 오르바 사요나라 비더젠 굿바이 바이바이.